안녕하세요. 멈춰. 야, 임춘빈. 왜 뭐가? 얘 또 뭐 삐졌네. 뭐가? 아까부터 삐져 있었어. 그러니까 얘 너 지금 포항 오는 4시간 반 동안 한마디를 안 하고 왜 그러는 건데? 야, 놀러 왔잖아. 뭔데 얘기해. 풀고 놀자. 아니 내가 어떻게? 진짜 기억이 안 나서 그러는 거야? 기억이 안 나. 와 정말 뭔데? 너 내 얘기 들으면 너 이 형 욕할 걸? 형 뭐 잘못했나 보네. 진짜 이 형 큰 잘못했어. 잘못을 아니, 했네요. 난 저거 어떻게 그럴 수가 있네 진짜. 아 나 열받네 진짜. 알았어. 풀면 되잖아. 뭐야? 사과 팬티를 입고 댕겨. 저거. 그거 뭐 이름 왜 이렇게 아 짧아? 잘라줄게. 아 진짜 장난을 농담할 기분 아니고 형이 아니. 나한테 큰 실수했잖아. 뭔데? 아 언성도 높이게 하네. 아, 얘기해. 얘기해 빨리. 아니 형 엊그저께 나한테 그 현금 10만 원 빌려갔어 안 빌려갔어? 어저께 10만 원 빌렸지 왜? 현금 10만 원 빌려갔잖아. 근데 기억이 안 나? 안 갚았네. 아니야, 갚았잖아. 빌려놓고 안 갚으니까 삐진 거 아니야 지금. 어? 안 갚았나? 아니 그 현금 10만 원 어디서 뽑았어? ATM기에서 10만 원 뽑아줬잖아. 그래 ATM기에서 10만 원 뽑아서 빌려줬잖아. 근데 그럼 뭐가 붙겠어? 수수료? 그래 수수료 1,200원이 붙는데 왜 10만 원만 나한테 갚는 거냐고. 어? 10만 1,200원을 갚아야지. 아니, 그러니까 10만 1,200원을 안 줘서 그러는 거야? 그래 형은 나한테 딱 10만 원만 줬어. 어? 여기 있는 분들한테 다 이게 물어봐. 이게 놀러 오는데 1,200원 때문에 이게 기분 상해가지고 이게 어? 야, 그니까 1,200원 때문에 왜 그러는 거야? 그니까 1,200원이라니. 나 12월 달에 가스보일러 도시가스 1,200원 나왔어. 겨울에? 어? 한겨 그래. 한겨울에. 보일러가 1,200원이 나왔다. 사람 살아. 1,200원 나왔어. 아, 그 1,200원이라 빨리 갚어. 재밌게 놀려면. 아, 저렇게 놀려면 1,200원 주라고? 지금 카카오 그 뱅크로 싸. 야, 준모야. 진심이야 이거. 너 지금 이거 나한테 되게 실수하는 거야. 나는 너를 되게 생각 많이 해. 아, 날 생각한다고. 너 저기? 이거 내가 너한테 얘기하잖아? 너 나한테 형 미안해 너무 미안해 하면서 막 감사하다고 나한테 무릎 꿇고 절을 할걸? 그럴 수 있어. 아, 형이 나를 생각하는 마음이 그렇게 컸어요? 오케이, 드러나 보자. 드러나 보자. 야, 어. 너 준모가 소개팅 시켜준다 그랬지? 아, 얘가? 어. 얘가 그때 소개팅 시켜준다고 그랬었어. 근데 갑자기 취소됐지? 취소됐어. 그거 왜 그런지 알아? 왜 소개팅 취소됐는데? 너 소개팅 하러 나가서 어. 까이면은 마음 다치잖아. 어. 너 까일까봐 형이 대신 나간 거야. 마음의 상처를 입을 거 아니야. 그래서 대신 나간 거야. 그럼. 그게 나를 생각해 준 거라고? 야, 잘 생각해봐. 어? 너 소개팅 나가려면 어? 네 성격상 미용실을 가서 머리를 또 하겠지. 그치? 그지? 머리 하고 얼굴에 비비크림 바르고 옷도 새고 꾸역꾸역 찾아가지고 입어서 그치? 신나는 마음으로 가가지고 거기서 최선을 다했어. 그렇지. 근데 그 여자분이 갑자기 너 마음에 안 든다고 싫대. 아, 싫지. 그럼 널 깠어. 까지, 그럼 너는 까지. 거기서 상처를 받을 거 아니야. 어. 그럼 너 그날 어디 가겠어? 술을 마시러 가겠지. 먹지 뭐. 그치? 그럼 거기서 술을 먹어. 힘들어하면서 아, 내 얼굴이 별론가? 아, 내 얼굴 너무 못생겼나? 별로. 그러니까 지금 얘 얘기하는 거야? 별로. 이거 아니고 형 얘기하고 있는 거야. 내 얘기 아니야. 얼굴이 별론가? 아니, 얘 내 얘기하는 얘기 거야? 아니야. 아니, 오해할 수 있어. 얘 얘기인지 오해할 수 있어. 내 얘기 근데 아니지. 네 얘기하고 있는 어, 거야. 내 얘기 맞아? 제가- 어. 내 얼굴 너무 별론가? 성격도 별론가? 별로지, 몸이 별로지. 너무 큰가? 몸이 큰 건 몸이 얘인데? 큰 거는- 아니, 너라고. 아니. 네 얘기하는 거야. 그러다 보면은 네가 술을 계속 먹어. 취했네? 근데 너도 모르게 전 여자친구한테 카톡을 보내. 내가 뭐라고? 자니? 와, 씨. 자니? 와, 씨. 어? 아, 이거. 자니? 최악이다. 아. 그리고 너는 잠이 들어. 아. 그럼 다음날 깼어. 맨정신에 핸드폰 무심코 봤는데 핸드폰에 전 여친하고 잔이를 보내는 거야. 아 왜 저래? 아. 이렇게 이를 키고 일어나는 거야. 근데 더 미치는 건 뭔지 알아? 더 미치는 건 뭔데? 잔이 1이 안 없어져. 와. 봤지? 방송 나오잖아. 어? 잔이 일 안 없어졌다고? 그래. 네 전 여친을 찾는다고. 말이야 개똥이야 뭐야. 그래서 형이 내가 널 이렇게 생각한다고 엄마. 그래. 아니 그래서 나 때문에 형이 뭐 소개팅 너 나갔다고? 그래. 잠깐만 그러면 그때 소개팅 나 시켜준다는 애 누구였어? 연희. 연희? 연희. 형 여친? 지금 내 여친. 키 170에 몸무게 한 49kg 되고 얼굴 수지 닮은 연희? 내 여자친구. 그러니까 그 삼성 그거 대기업 다니고 연봉 2억 5천에다가 2억 8천. 3천이 또 뛰었네? 8천 올랐지. 그 형한테 맨날 100만 원씩 용돈 주고 그렇지. 형 그 집 사주고 집 사줬지. 형 그 차 사주고 벤츠. 그 벤츠? 어. 그 연희? 그 연희. 그 연희? 어. 잠깐만 일로 와봐. 왜? 일로 와봐. 왜? 그 네가 사는 그 집, 그 집이 내 집이었어야 해. 네가 타는 그 차, 그 차가 내 차였어야 해. 뭐야, 왜 이렇게 창피해? 왜 이렇게 창피해? 아니 난 둘 다 진짜 너무 유치해 형들. 수준이 딱 중2 정도밖에 안 돼. 중2 정도. 아, 이 형이 딱 중이구만. 멈춰. 뭐야? 준빈이 멈춰. 뭐야 그게? 승훈이 형 멈춰. 뭐야? 저 뭐 하는 거야? 멈춰 몰라? 멈춰? 지금 다 쳐다보시잖아. 멈춰 하니까 다 멈췄잖아, 알지? 왜 그러는 거야? 저쪽은 왜 멈췄지? 저쪽은 왜 멈췄지?
저쪽 왜 멈췄지? 아니 뭐 교통경찰이야? 아니 멈춰를 몰라? 아니 요새 학폭이 심해져서 이제 괴롭히려고 하면 주변에 친구들이 다 같이 멈춰 이렇게 외쳐준대. 멈춰! 멈춰. 그래서 멈춰 드립이 이제 많아진 거야. 주모 멈춰. 뭘 멈춰? 주모 못생긴 멈춰. 아니 그렇게 하는 주모 거 생기다 만 거 멈춰. 뭘 생기다 주모 이 말아. 얼굴로 밖에 돌아다니고 멈춰. 아니 뭘 밖에 여성분들 멈춰. 내 동생 바퀴벌레 보듯이 보는 거 멈춰. 그렇게 안 봤어 저기는 지금 나를. 주모 멈춰. 멈춰가 그런 의미가 아니야. 이렇게 하는 게 아니래잖아. 그래. 이렇게 하는 게 아니고 그거 내가 저기서 본 것 같아. 이렇게 했다. 멈춰! 이렇게 하는 거잖아. 멈춰. 자, 이렇게 했다가 멈춰! 동작 좋아. 그래, 준모 멈춰! 뭘 멈춰? 먹을 거 여기다 저장해 놓는 거 멈춰! 아니, 그렇게 하는 거 아니야. 배고플 때마다 여기서 없어. 꺼내 먹는 거 멈춰! 없어. 주모 턱 자라나는 거 멈춰. 아니야 턱안 자라. 준모 볼거리 멈춰! 몰거리 아니야. 주모 사랑니 여기 멈춰. 준모 멈춰! 얼굴에 비해서 입 너무 작은 거 멈춰! 아니 그렇게 하는 거 아니야. 멈춰. 몸에 비해서 거기 작은 거 멈춰. 몸에 비해서 거기 작은 거 멈춰. 무슨 소리 하는 거야? 무슨 소리 하는 거야 형 주모 지금? 파묻힌 거 멈춰. 아이씨. 에이 이거 진짜 이상한 소리 하고 있어 진짜. 이거 아니야? 아니야. 내 형들 때문에 진짜 열받아 진짜. 남자인데 가슴 나오는 거 멈춰! 그런 거 하지 말라고. 아, 나 형들 진짜. 아니야? 아, 진짜 열받게 하네 진짜. 아, 진짜. 준모 멈춰! 저쪽 보고 있는데 여기 멈춰! 멈춰! 주모 목에도 살찐 거 아. 멈춰. 오호호! 나 진짜 형들 때문에 진짜 열받아. 주모 유치원 때 입는 티 멈춰. 유치원 때 입던 거 아니야. 준모 미디움 입는 거 멈춰! 아니 미디어 아니야. 스누피 대짜 된 거 멈춰! 주모 여기 두 개 튀어나온 거 멈춰. 아니 이거. 시선 멈춰. 나 갈 거야. 어디가? 나 재밌게 저기 헌팅하면서 놀 거야. 뭐라고? 헌팅하면서 놀 거야. 어? 헌팅하면서. 안녕하세요. 멈춰. 나 아무것도 안 했는데. 저 주모 여기 멈추고 다 일어나 갑시다. 자 아, 멈춰. 잠깐만. 주모 아니 멈춰. 잠깐만. 야 간다! 멈춰. 여기 놀러 오신 거죠 여기. 주모 여성분들한테 관심 있는 척하면서 그 저기 빵 보는 거 멈춰. 여기 저희도 이제 놀러 왔거든요. 여기도 이제 놀러 오신 것 같아서 우리가 함께 같이 이렇게 뭐라고? 뭐 해? 왜? 안 해줘요? 주모 멈춰. 뭐안 해줘요? 주모 여기서 여성분들 나를 바라보는 눈빛 그윽한 눈빛 멈춰. 나한테 번호 물어보는 거 멈춰. 아닌가 본데? 아닌가 본데? 아닌가 본데? 지금 내가 뺏어 먹을까 봐 아이스크림 급하게 방금 먹는 먹었다. 들리지? 나 때문에 뛰는 심장 소리. 지랄 멈춰. 개소리 멈춰. 오케이. 아 근데 여기 뭐 어떻게 오신 거예요? 차 타고 오셨겠다. 서울에서 이렇게 다들 오신 거예요? 사람이 척하는 거 멈춰. 저 아세요? 저 아세요? 그냥 밝히죠. 저희가 서울에서 왔거든요. 서울에서 왔는데 저희 미녀들 분들 찾아다니면서 네. 자 준빈이 거짓말 멈춰. 멈춰. 오늘 다 아름다우신데 그죠? 그런 얘기 많이 안. 멈춰. 오케이. 저희 지금 그 네 분을 주인공으로 영상을 좀 찍고 있었어요. 왜 누가 멈춰했어? 누가 멈춰했니? 누구야? 멈춰 드립 아시죠? 다 아는데 지금 형들만 모르는 거야. 알았어. 내가 이거 다 안다 그랬지? 쟤랑 가서 놀아줘. 놀아줘. 애기 야호 멈춰. 내가 야호 멈춰. 다 알 거라 그랬지? 어디가 일로 와? 나는 저기 했는데. 저희가 코믹마트라는 채널인데 저희가 혹시 이거 영상 좀 올려도 될까 해가지고 제가 좀 뭐 좀 더 드릴게요. 저희가 고기도 많이 제가 일단 사오고 뭐 고기 옆방으로 고기 좀 드리고. 저도 드리고. 저도 드리고. 봐봐 너한테만 아니야 형한테 아니야 나한테 형한테 한 거야. 어휴 멍청한 것들. 나만 가면 되는 거예요? 제가 거의 부으면돼요 가서. 그냥 드시기만 하시면 될 것 같아요, 그죠? 왜 안 해요? 아무도 왜 안 멈춰. 해? 왜안 해? 왜 안 해요? 왜 안 해요? 여기 어떻게 알고 놀러? 여기 되게 좋죠. 알았어 그만해 이제. 너 멈춰. 여기 멈춰 주무 윤희의 바다라고. 주무 멈춰. 감사합니다. 다가 나누시다가 좀 이따 저희가 똑똑